నా ఉద్దేశం ఏంటంటే మనిషి ఎప్పుడూ ఎలాంటి పరిస్థితుల్లోని ఛాలెంజ్ చేయకూడదు ఎవరితో కూడా. ఏదైనా ఛాలెంజ్ చేయవలసిన అవసరం వస్తే మన జీవితం మీద మనం ఛాలెంజ్ చేసుకుని మన బ్రతుకు మనం మార్చుకోవాలి తప్ప, ఎందుకంటే ఎవరి మీద ఛాలెంజ్ చేస్తాం, ఒకవేళ టైం బాగుండి మన ఛాలెంజ్ నెరవేరి మనమే కొంచెం పైకి వెళ్ళామనుకో, మనం చూసిన నలుగురు బాధపడతారు ఉంటారు, కంపల్సరీ బాధపడేవారు. ఒకవేళ అనుకున్నది జరగకపోయి మన జీవితం సంకనాగిపోయింది అనుకోండి, మనం చూసి అవతలోడు సంతోషపడతాడు. ఎందుకు అవతలోడు సంతోషపడతాం ఎందుకు, మనం బాధపడతాం ఎందుకు, మనం సంతోషపడితే అవతలోడు బాధ ఎందుకు, మన దెబ్బలో మనం తోముకుని మనకి వెళ్తే సరిపోతుంది. ఎందుకు ఇంక ఛాలెంజ్లు ఎవడో నాకైతే ఇష్టం ఉండదు. నాతో ఎవరైనా ఛాలెంజ్ చేసినా నేను యాక్సెప్ట్ చేయను, పట్టించుకోను అసలు. ఎందుకు మన జీవితం ఇలా ఉంటే సరిపోద్ది, ఇంతకు మించి